แดดฮ้อน แดดฮ้อน โอ้ ปลาโขง อันนี้เป็นกกเผา กกขี้สีนี่ กกขี้สีนี่ โจ๊กเห็ดหนอง กุฏิ วัดป่า จังหวัดสกลนครเนาะ โอ้ อากาศ บรรยากาศ ตอนนี้บ่าย 2 บ่าย 2 เสียงหยัง เจิดจ้าด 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 โอ้ อันนี้ก็จะเป็นโซนที่พักกุฏินะ กุฏิ โซนกุฏิ โอ้โห โอ้ย สบายดี สบายดี นมัสการครับผม โอ้ อากาศ ได้ อากาศ อยู่ตาม อันนี้คือวัดป่าอีหลีนี่ มันอยู่ตามป่าอีหลีนี่ นี่บ่อนเพิ่น น่าจะเป็นทางเดินจงกรมมั้ง บ่อนปฏิบัติครับ บ่อนปฏิบัติธรรม นั่งสมาธิ ที่พัก ที่พักเลยว่ะ กุฏิเนาะ ที่พัก อ๋อ หม่องปฏิบัติ หม่องปฏิบัติธรรม เห็นบ่ วัดป่าอีหลี วัดป่า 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 สายปฏิบัตินะครับ สายวัดป่าอีหลี เก็ตบ่ ทุกคนได้ยินเสียงหยังบ่ ทุกคนได้ยินเสียงหยังบ่ ทุกคน เสียงหยังบ่ ดอกไม้ โอ้ นี่น่าจะเป็นบ่อนเพิ่นเดินนะ เดินจงกรมหรือว่าเดินปฏิบัติธรรม ตอนกลางค่ำกลางคืน เห็นบ่ มันจะมีกุฏิ โซนนี้ก็สิเป็นป่า ป่าเลยนี่ คนเห็นบ่ ประมาณนี้เนาะ โอเค บ่มีหยังหลายเนาะทุกคน พามาเบิ่งป่าสิ พาเบิ่งวัดป่า อยู่ดงตามป่า ป่าไม้ธรรมชาติ ธรรมชาติ เข้าไปกะรู้สึกว่าเย็นเลย อันนี้อากาศ จากที่ว่าฮ้อน ย่างเข้ามาบริเวณแถวนี้ก็ โอ้ อากาศดีอยู่ แต่ว่ามันมียุง ข้อเสียมียุง ข้อเสียเป็นเรื่องปกติเนาะ เพราะว่าอยู่ป่าเด้ ต้องมียุง ต้องมียุง เป็นเรื่องปกติ ก็สิขอจบคลิปไว้เพียงส่ำนี้เนาะ สำหรับ วัดป่า ณ แห่งนี้ อยู่ที่จังหวัดสกลนครเนาะ ขอเจริญพร